ตางวิทยุ แต่ตางวิทยุนี่บ่ได้ฟังกั๋นสดๆ สถานีวิทยุของวัดฝายหิน หรือว่า FM 104.50 เมกะเฮิรตซ์ นั้นเป๋นตั๋วแทนของภาคเหนือเฮาเนี่ย ปี้น้องต้านผู้ฟัง ตี้ลิงก์เอาสัญญาณ เอารายก๋านดีๆ ตี้เป๋นหัวใจ๋ของธรรมะ มาออกอากาศหื้อปี้น้องต้านผู้ฟังได้ฟังกั๋น ฟังแล้วต้านสามารถนำปฏิบัติได้ แล้วก็เข้าใจ๋ง่าย เฮาเอาหัวข้อมันมา โดยเฉพาะธรรมะขั้นพื้นฐานเนี่ย ปี้น้องต้านผู้ฟัง ถ้าเฮามีธรรมะไว้ในจิตในใจ๋ของเฮา ประดับจิตประดับใจ๋อะ มันกิ๋นได้นอนหลับ อยู่ดีมีสุข ปี้น้องต้านผู้ฟัง ถ้าผู้ใดมีจิตใจ๋เมตต๋า และก็นำเอาวิถีพุทธวิถีธรรมเนี่ย ไว้ในอกในใจ๋ ระลึกอยู่เสมอว่าทำดีได้ดี ทำบ่ดีได้บ่ดี เนาะ นึ่ง เฮาบ่ไปเบียดเบียนใผ สอง อยู่ไปต๋ามฐานะของตนเอง นะ ประก๋านสำคัญก็คือ อันไหนตี้บ่ใจ้เรื่องของเฮาอะ ปี้น้องต้านผู้ฟัง อย่าไปนำมาคิด สิ่งไหนตี้เฮายังทำบ่ได้ก็อย่าไปคิดเถิงมัน เพราะมันจะทำหื้อเฮานั้นบ่ม่วนใจ๋ หื้อดำรงชีพ และประกอบสัมมาอาชีพของใผของมันไปเป๋นวันเป๋นวัน ปี้น้องต้านผู้ฟัง เปื้อหื้อตั๋วเฮาอยู่ได้ ครอบครัวของเฮาเนี่ยอยู่ได้ นอกจากนี้ สิ่งตี้ละลืมบ่ได้ก็คือ หมั่นอู้กับลูกกับหลาน กับลูกกับเต้า อู้เถิงบรรพบุรุษปู่ย่าต๋ายายของเฮาอะ ปี้น้องต้านผู้ฟัง เฮาละลืมเปิ้นบ่ได้ เพราะสิ่งตี้เฮาได้อยู่ ได้กิ๋น ได้มีแผ่นดินเตียว ได้อะหยังอะหยังหลายๆ อย่างเนี่ย เพราะวีรบุรุษ บรรพบุรุษปู่ย่าต๋ายาย เปิ้นสร้างไว้นะ สร้างไว้ วีรบุรุษก็คือผู้ตี้กอบกู้บ้าน กอบกู้เมือง กอบกู้แผ่นดิน ใผมารุกรานตึงบ่ได้เขตแผ่นดินของเฮา ขนาดว่าเปิ้นมีความสมัครสมานสามัคคี เฮายังเสียดินแดนของบ้านของเมืองไปจัดนัก จ๋นเหลือเต้าขวานทองอะ เต้าขวาน ต๋ามแผนตี้นั่นน่ะ บรรพบุรุษของเฮาคือปู่ย่าต๋ายาย ตี้เปิ้นตังหลาย แม้นว่าจะเสี้ยงอายุขัยไปเมินแล้ว แต่เปิ้นก็ละฮีตฮอย ตี้เป๋นสิ่งดีงามไว้หื้อกับลูกกับหลาน ปฏิบัติสืบต๋ามกั๋นมา ถ้าใผทำดี หรือปฏิบัติต๋ามกำสอนของป้อแม่ครูบาอาจ๋ารย์ปู่ย่าต๋ายาย ก็จักอยู่เย็นเป๋นสุข หรืออู้ง่ายๆ ว่าอยู่ดีมีสุขอะ ปี้น้องต้านผู้ฟัง เฮาจะทำในสิ่งตี้เฮาทำได้ สิ่งไหนตี้เฮาทำบ่ได้ก็อย่าไปทำ เหมือนกับนกตี้มันเกิดมาใหม่ มันบินบ่ได้อะ ปี้น้องต้านผู้ฟัง ปีกยังบ่มีขนเลยอะ ก่ำลังออกมาเส้นสองเส้น พยายามบินละ ก็เดี๋ยวตกไปต๋าย นี่ วิถีชีวิตของคนเฮาตังหลายเนี่ย ปี้น้องต้านผู้ฟัง โบราณครูบาอาจ๋ารย์ป้อแม่เปิ้นแต่งแต้มเขียนไว้ว่า แข่งจ๊างแข่งม้า นาวาตังหลาย แข่งงัวแข่งควาย สมใจ๋เหง้าใบ้ แข่งบุญวาสนา แข่งต๊ากั๋นบ่ได้ เพราะกรรมนำไปจ่องจั๊ก คนเฮาเนี่ย ปี้น้องต้านผู้ฟัง ต๋ามีหน้าผ่อหน้าหมาน และบุญวาสนาของคนเฮาเนี่ยแข่งกั๋นบ่ได้ ปี้น้องต้านผู้ฟัง มันแข่งกั๋นบ่ได้นะ แข่งกั๋นบ่ได้ หลายๆ คน เหมือนกับตี้ผ่านมา เมื่ออาทิตย์ตี้ผ่านมาเนี่ย ได้มีโอกาสปบปะกับคณะนักเรียนตี้มาจากโรงเรียนวัดหนองอ้อเนี่ย มาตี้บ้านนี้ ในอนาคตเนี่ย ปี้น้องต้านผู้ฟัง ละอ่อนตังหลายเหล่านี้จะเป๋นอนาคตของชาติ เป๋นอนาคตของบ้านของเมือง อาจจะเป๋นครู อาจจะเป๋นหมอ อาจจะเป๋นตำรวจ อาจจะเป๋นป้ออาจ๋ารย์เนี่ย อาจจะเป๋นพระเป๋นเณร ถ้าเป๋นแม่ญิงก็อาจจะเป๋นพยาบาล หรือเจ้าหน้าที่ ในปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง แม่ญิงเนี่ยเป๋นนายอำเภอ เป๋นผู้ว่า เป๋นรองผู้ว่า เป๋นรัฐมนตรี มีหมด บ่ใจ้เหมือนสมัยก่อน ในสมัยก่อนนี่ คนเฒ่าคนแก่เปิ้นบ่ส่งเสริมหื้อแม่ญิงนี่ไปฮ่ำไปเฮียนเนาะ ปี้น้องต้านผู้ฟัง สมัยก่อนแต๊ๆ เนาะ เพราะเปิ้นกึ๊ดว่าแม่ญิงจะต้องเป๋นแม่บ้านอย่างเดียว แต่มาในยุคปัจจุบันเนี่ย โลกมันมีก๋านพัฒนา ปี้น้องต้านผู้ฟัง บ่ว่าแม่ญิงป้อจายสิทธิเหมือนกั๋นนะ เหมือนกั๋น ก๋านศึกษา ก๋านกึ๊ด ก๋านเฮียนฮู้ หรือว่าหยังต่างๆ เนี่ย เหมือนกั๋นตึงป้อจาย ดีบ่ดียังจะลู่ล้ำป้อจายตวยแหมซ้ำ เฮาใค่ฮู้ว่ามันล้ำอย่างใด เฮาไปผ่อเอาจาวบ้าน จาวบ้านตี้เปิ้นเยียะก๋านทำงานน่ะ ปี้น้องต้านผู้ฟัง ลองไปผ่อปี้น้องแม่ญิงตี้เปิ้นเป๋นคนไตอะ ตี้เปิ้นมีประสบก๋ารณ์ตางด้านก๋านก่อสร้าง บ่ว่าคนไตคนเมืองเฮาก็ได้ ลองไปดูไปผ่อเต๊อะ ป้อหลวงมีโอกาสได้ไปปะหลายตี้ โอ้ เป๋นแม่ญิงแต๊ๆ นะ ปี้น้องต้านผู้ฟัง สมปูน โบกปูน สาบปูน จับเหลี่ยม จับเหลี่ยมเสา นะ วางผัง วางผังบ้านเนี่ย เวลาปกเสา ยกเสาเอกเสาโทเนี่ย ป้อหลวงจะทำพิธีเกี่ยวกับยกเสาเอกเสาโทเนี่ย บางตี้บางแห่งไปทีเดียว 10 หลัง บางตี้บางแห่งไปเป๋น 20 หลังน่ะ ปี้น้องต้านผู้ฟัง เฮาไปหันแม่ญิงเปิ้นเยียะก๋าน โอ้ย จะไปว่าคนอื่น แม้แต่ป้อหลวงเองนี่ยังเยียะบ่ได้เลย อย่างไม้สาบปูนยาวเป๋นวาบ่ แม่ญิงเปิ้นเยียะได้ อันนี้เอามาเทียบหื้อฟังว่าในยุคปัจจุบันเนี่ย บ่ว่าแม่ญิงป้อจายสิทธิเหมือนกั๋นเต้าเดียวกั๋น บ่ว่าจะพื้นฐานตางด้านความฮู้ ตางด้านก๋านงาน เพราะฉะนั้นเนี่ย เมื่อค่ามันเต้าเดียวกั๋นนะ ปี้น้องต้านผู้ฟัง ในยุคปัจจุบันก็เลยมีต่างคนต่างมีก๋านมีงานทำ เป๋นครูบาอาจ๋ารย์ เป๋นผู้หลักผู้ใหญ่ เป๋นแพทย์หญิงนะ เป๋นเพียงผู้ว่ารองผู้ว่าปู้น แม่ญิงนี่นะ เป๋นรัฐมนตรี เป๋นไปสะปะ ตึงแม่ญิงป้อจาย ในตี้สุดเนี่ย ค่าและก็ศักดิ์ศรีเนี่ย มันเต้ากั๋น มันเหมือนแต่ก่อนสมัยโบราณเนี่ย สมัยโบราณนี่เปิ้นว่าเป๋นแม่บ้านอย่างเดียวลูก บ่ต้องไปไหน อยู่บ้านเนี่ย มีก้าล้างถ้วย นึ่งข้าวเยียะกิ๋น กึ๊ดไปกึ๊ดมาก็เอ็นดู ปี้น้องศรัทธาตี้เป๋นแม่ญิงเหมือนกั๋นเฮ้ย ต้องลุกเจ๊า ต้องนึ่งข้าวยากกิ๋น ต้องกึ๊ดพูกจะเอาหยังมากิ๋น กิ๋นข้าวงายแล้ว กึ๊ดเถิงข้าวตอนจะเอาหยังมากิ๋น อยู่ในหัวของแม่ญิงหมด แต่ก็น่าบุญนะ ปี้น้องต้านผู้ฟัง ของเขาตังหลายเหล่านี้ บ่ว่าจะเป๋นอุบาสกอุบาสิกาเนี่ย ปี้น้องต้านผู้ฟัง ส่วนใหญ่เนี่ย อุบาสิกาเนี่ย จะมีนักเหลืออุบาสกเนาะ ลองผ่อในต๋ำนานล่ะ ผ่อในต๋ำราล่ะ ผ่อประวัติในธรรมอะ หรือว่าในค่าว ในหยังก็ต๋ามเนี่ย เตวดาต๋นนึ่งเนี่ย มีนางฟ้าเป๋นร้อยเป๋นปันคนบ่ ปี้น้องต้านผู้ฟัง เป๋นบริวารนะ มีบริวารเป๋นอุบาสิกาเป๋นหมื่นน่ะ เพราะฉะนั้นอุบาสิกานี่ ถือว่าเป๋นผู้ตี้มีบุญ เพราะฉะนั้นปี้น้องคนฟังนี่เป๋นคนตี้มีบุญเหมือนกั๋นหมด ป้อหลวงนี่ก็ถือว่าเป๋นลูกเป๋นหลานเนาะ ปี้น้องต้านผู้ฟัง ถ้าหนุ่มน้อยก็ถือว่าเป๋นปู่เป๋นลุงเนาะ รุ่นราวคราวเดียวก็เป๋นเสี่ยว ก็เลยมีเสี่ยวนักแต๊นักว่าแม่น่ะ ล่ำๆ ได้ไปหากั๋น งัวควายจ๊างม้าต๋ายแล้วเหลือหนัง ดูกเขาหางยังเอาใจ๊ก๋านได้ จ๋าลวงสุดตึงปุ๋มและไส้ คนยังเฮาเอากิ๋นลำอิ่มต๊อง อันคนเฮาต๋ายสหายปี้น้อง ใผไหนบ่ห่วงข้องอาลัย สุดแต่ดูกพั้วยังเอาขว้างเสียไก๋ กั๋วจักเป๋นภัย เป๋นผีหลอกได้ เป๋นผีหลอกได้ จัดรายก๋านอยู่เนาะ ก็มีโทรศัพท์เข้ามา คนเฮาต๋ายสหายปี้น้อง ใผบ่ห่วงข้องอาลัย สุดแต่ดูกพั้วเอาไปขว้างเสียไก๋ กั๋วจักเป๋นภัย เป๋นผีหลอกได้ ความชั่วรีบหนี ความดีรีบใก้ ต๋ายแล้วจื้อเสียงหากอั้นตึงมี อันนี้มันเป๋นกำ ปี้น้องต้านผู้ฟัง ตี้คนเฒ่าคนแก่ครูบาอาจ๋ารย์เปิ้นแต่งแต้มเขียนไว้ แล้วเปิ้นก็เอาไปอู้ เอาไปบอก ไปอธิบายหื้อฟัง ว่าคนเฮาเนี่ย ปี้น้องต้านผู้ฟัง แม้นว่าเฮานี่จะเป๋นผู้ตี้มีความประเสริฐต่อสรรพสิ่งตังหลายตังมวล ทุกคนเป๋นผู้ตี้มีความประเสริฐนะ เป๋นคนตี้มีก้า นักหนาปาป้านตี้บ่สามารถเอาหยังมาเทียบได้ ก๋านตี้เกิดมาเป๋นคนเนี่ย ทุกคนมีค่า มีศักดิ์ มีศรี มีเกียรติ หาหยังมาเทียบตึงบ่ได้นะ หาหยังมาเทียบตึงบ่ได้ นอกจากนี้ยังประเสริฐกว่าสรรพสิ่ง บ่ว่าจะเป๋นสิงสารสัตว์ จิตวิญญาณ อะหยังสะปะสะเปดอะ ในโลกของเฮาเนี่ย ภาษาธรรมะเปิ้นจะฮ้องว่าวัฏสงสาร ก็คือโลกมนุษย์เนี่ย แต่เฮาลองกึ๊ดใจ๋ผ่อเต๊อะ ปี้น้องต้านผู้ฟัง เมื่อเฮามีความประเสริฐกว่าสรรพสิ่งอะหยังตังหลายตังมวลเนี่ย นะ เป๋นจาใด เวลาต๋ายไปแล้วนะ เถิงเอาไปเผาเป๋นขี้ดินขี้เถ้าหมด เขายังบ่เอาฮักษาไว้พ่อง เป๋นต้นว่าเอาหัวกะโหลกมาประดับประตู๋บ้าน เอามาประดับหน้าบ้านเนี่ย ก็บ่าทีงัวบ่าทีควายเนาะ ยังเอาเขามันมาประดับต๋ามบ้านต๋ามเฮือน แม้แต่หนังมันนะ ปี้น้องต้านผู้ฟัง สมัยก่อนนี่เฮาฮู้ก็ว่าเอาไปแป๋งก๋อง ถ้าหนังงัวตั๋วใหญ่เอาไปแป๋งก๋องปู๋จานะ ถ้าตั๋วน้อยเอาไปแป๋งก๋องปู๋เจ ก๋องปู๋จานี่ส่วนมากเปิ้นจะใจ๊หนังควายเนาะ เสียงมันจะดังแน่นดี ต้ม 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 แต่ในยุคปัจจุบันมันมีก๋านพัฒนา ปี้น้องต้านผู้ฟัง มีก๋านพัฒนา เอาหนังควายมาเป๋นอาหาร ฮ้องว่าหนังควายจี่ น่ะ หนังควายจี่ เฮาก็ว่ามันไปกิ๋นได้อย่างใด มันก็หาแนวเสี้ยงตี้มันละกะ นี่เนาะ คนเฮาเคี้ยวบ่ดีนี่กิ๋นตึงบ่ได้แต๊ เฮาก็แอบไปผ่อว่ามันเยียะจาใดน่ะ มันขายหนังควายจี่ มันจี่จาใด แล้วเขากิ๋นกั๋นอย่างใดเนาะ โอ้ เป๋นว่าเปิ้นแป๋งเป๋นเส้น เป๋นเส้นละ ปี้น้องต้านผู้ฟัง เส้นหมอกนิ้วมือนี่นะ ยาวสักคืบเนี่ย เอาจี่จ๋นไหม้เลยนะ ปี้น้องต้านผู้ฟัง จี่จ๋นไหม้อะ แล้วก็เก็บออกมา เอามาบุบ โอ้ เสียงมันดังบุบบุบบับบับเนาะ บุบ บุบ โอ้ บุบ บุบเอาจ๋นน่วมอะ แล้วเอามากิ๋นกั๋น อร็ดอร่อยนะ เรียงคิวกั๋นซื้อ นี่ อันนี้เอาอู้เถิงค่าของมัน แม้แต่หัวกะโหลกกา เขากา ก็เอามาใจ๊กั๋นได้ทุกอย่าง บ่ว่างัว บ่ว่าควาย บ่ว่าสรรพสิ่ง บ่ว่ากวาง บ่ว่าฟาน บ่ว่าแพะ สิงสารสัตว์ตังหลายเนี่ย รวมมาเถิงจ๊าง ก็งามันงามอะ ขายเป๋นแสนๆ น่ะ นะ ขายเป๋นแสนๆ มีค่า คนเฮาเนี่ย ปี้น้องต้านผู้ฟัง ในขณะตี้เฮามีจีวิตอยู่เนี่ย มันมีค่า พออู้มาเถิงตรงนี้ก็จะบอกว่าต้องฮักษาคุณค่าของตนเองไว้หื้อดี หื้อสมกับตี้ได้เกิดมาเป๋นคนนะ สั่งสมความดีงาม แล้วก็เผื่อแผ่ความดีงาม เถิงลูกเถิงหลาน เถิงปี้เถิงน้อง บำเพ็ญตนหื้อเป๋นประโยชน์ต่อคนในครอบครัว ถ้าเป๋นผัวก็ทำตั๋วหื้อเป๋นผัวตี้ดีของเมีย ถ้าเป๋นเมียก็ทำตั๋วหื้อเป๋นเมียตี้ดีของผัว ตึงผัวตึงเมียทำตนเองหื้อดี เป๋นตั๋วอย่างกับลูกกับเต้า เป๋นตั๋วอย่างหื้อป้อแม่ ปู่ย่าต๋ายายเปิ้นได้ม่วนอกม่วนใจ๋ โอ้ หันลูกหันเต้า หันลูกหันหลานมีความขยันหมั่นเพียร ตั้งตนเป๋นคนดี และก็ทำไปต๋ามหน้าตี้ของตั๋วเก่านะ อย่างสมัยโบราณแต่ก่อนนี่ ใผเป๋นป้อจายนี่ต้องไปทำมาหากิ๋นล่ะ รวมมีก็ต้องไปเซาะหามาดัง เซาะสตางค์มาจ่าย ไปบกไฮ่ใส่สวนเนี่ย แม่ญิงก็คอยหื้อก๋ำลังใจ๋แล้วก็ไปจ้วย บางทีแม่ญิงก็อยู่บ้าน ทำความสะอาดบ้าน ซักผ้าซักครัว เซาะว่า เยียะว่าทำกิ๋นเนี่ย เหมือนกับคนแต่ก่อนตี้เปิ้นเล่ากั๋นไว้อะ มีวันนึ่ง ไอ้ตั๋วนึ่งไปได้เมียขี้คร้าน โอ้ วันนี้ขี้คร้าน ขี้คร้าน หลับวันค่ำ โอ้ สะดุ้งตื่น กิ๋นข้าวแลงแล้วก็หลับแล้วลูก ประมาณสัก 3-4 ทุ่ม เดิ็กนักแกละ ใก้ปอขันตั้งแล้ว ลืมหม่าข้าว โอ้ ป้อมันวันนี้ข้าเมาหัว ลืมไปแต๊ ลืมหม่าข้าว พรุ่งมาเจ๊าสูจะต้องได้ไปเยียะก๋าน จะต้องกิ๋นข้าวแล้วออกไปเยียะก๋าน ข้าวยังบ่ได้หม่าเตื้อ สูมาเต๊อะ สูเหย ขอลุกไปตักข้าวใส่หม้อหื้อกำเต๊อะ ไอ้โน่ ข้าวในถังฮะ ในหม้อโอ่ง ในเต๋าไฟอะ ตักข้าวใส่หม้อกำ แล้วก็เอาน้ำเข้าใส่อะ หื้อมันท่วมเข้าเน่อ ใจ๊ผัวมัน หาว่าเมาหัวว่ะ แม่ญิงนี่เยียะกิ๋นนึ่งข้าวลอ ป้อจายจะเซาะหลัว ไปเยียะก๋านเซาะสตางค์ อี้เป๋นต้น แต่ในปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง มันบ่มีใผอะ ตี้ต้องมาทำหน้าตี้ของใผของมันเนาะ ปุ้น แมลงมาเต๋มกาด เต๋มร้านก๊า เซาะกิ๋นของใผของมันแล้วก็เข้าบ้าน ใผอยากอันใดก็กิ๋นอันนั้น ถ้าเฮาซื้อมาเยียะก็เสี้ยงหมอกอั้น เฮาไปซื้อกิ๋นกับเปิ้น มันก็เสี้ยงหมอกอั้นน่ะ มันก็เลยทำหื้ออะหยังต่างๆ เนี่ยเปลี่ยนแปลงไป ปี้น้องต้านผู้ฟัง เปลี่ยนจาใด ลองไปผ่อโฮงบ้านหลายๆ หลัง ห้องครัวของเขา มีก้าโต๊ะกิ๋นข้าว อันมีหม้อนึ่งข้าวเต๋าไฟลง กับเต๋าอะหยังอันตี้เปิ้นฮ้องอะ เวลาแก๋งมันเย็น มันเอาใส่ตู้เย็นไว้อะ วันนี้บ่ได้กิ๋น หรือว่ามันลืมไปอะ วันพูกเอามาเวฟอุ่นนะ ก็เอามาเตใส่ถ้วยกิ๋นได้ละ เต๋าไฟ ห้องครัวมีตี้กาดปุ้น ตี้บ้านมีก้าโต๊ะกิ๋นข้าวนะ เมื่อมันเปลี่ยนไปนักเข้านักเข้า ปี้น้องต้านผู้ฟัง ประเพณีผีปู่ย่า ผีเฮือน ต๋ามความเจื้อถือของคนเฒ่าคนแก่แต่ก่อนเนี่ย ผีปู่ย่า ผีหอ ผีเฮือนอะหยังตังหลายเหล่าเนี้ย มันจะกิ๋นอ้อยข้าวอ้อยน้ำไป มันจะอยู่กับลูกกับหลาน อยู่กับบ้านกับจอง แต่มายุคปัจจุบันนี่ ผีปู่ดำย่าดำเนี่ย ปี้น้องต้านผู้ฟัง มันบ่ได้กิ๋นอ้อยข้าวอ้อยน้ำ หนีไปอยู่กาดแลงหมด ไปอยู่กาดแลง ไปกิ๋นอ้อยข้าวอ้อยน้ำกาดแลงหมด มันก็เลยทำหื้อมีเหตุไปเรื่อย เถิงวันนี้นะ ลูกเต้าบ่ฟังกำป้อแม่นะ มีหั้นหมด ป้อแม่บ่ปฏิบัติต๋ามฮีตเก่าฮอยเดิมตี้ปู่ย่าต๋ายายบรรพบุรุษเปิ้นสั่งสมเปิ้นสร้างไว้ ไปต๋ามกาลสมัย หื้อปะตกปะเสี้ยง เนี่ย อะหยังต่างๆ เนี่ย มันเปลี่ยนไปหมด ปี้น้องต้านผู้ฟัง เปลี่ยนไปทุกสิ่งทุกอย่าง เพราะฉะนั้นสิ่งตี้มันจะมีค่า อยู่กับจิตใจ๋ของเฮา เป๋นสมบัติตี้ประเสริฐตี้สุด ตี้เฮาควรจะสั่งสมไว้ และนำมาถ่ายทอดหื้อลูกหื้อหลาน ก็คือธรรมะ อันเป๋นกำสั่งสอนขององค์พระสัมมาสัมพุทธเจ้า เป๋นต้นว่าอย่างคนเฮาตังหลายนับถือพระพุทธศาสนาเนี่ย เฮาก็จะต้องนำเอาหลักธรรมะ อันเป๋นกำสอนขององค์พระสัมมาสัมพุทธเจ้า ธรรมะคือหัวใจ๋ของพระรัตนตรัย เฮาตังหลายนับถือพุทธเนาะ มีข่วงแก้วตังสาม หรือว่าพระรัตนตรัยเป๋นตี้เปิ้งตางด้านจิตใจ๋ ธรรมะอันเป๋นกำสั่งสอนเนี่ย แม้นว่ามันจะผ่านมาหลายปันปี๋ ปี้น้องต้านผู้ฟัง มันก็ใหม่แล้วก็ตันยุคตันสมัยอยู่ตลอด และมันเป๋นความจริงตวย มันเป๋นความจริง ปี้น้องต้านผู้ฟัง ถ้าทำดีได้ดี ทำบ่ดีได้บ่ดี นะ ทำดีเนี่ยมันจะได้ดี มันจ๊า มันจ๊าได้หน้อยนึ่ง แต่มันได้ดีแต๊ ปี้น้องต้านผู้ฟัง แม้นว่ามันจะมีผลเกิดขึ้นจ๊า มันเป๋นน้ำบ่อจืมทรายเนาะ ถ้ามันบังเกิดขึ้นแล้ว อะหยังจะมาล้างมันตึงบ่ได้ เปิ้นเถิงว่าความดีบ่มีขาย เฮาจะไปหาซื้อความดีตี้ไหน เปิ้นบ่ขาย ปี้น้องต้านผู้ฟัง อันนี้ก็เป๋นเรื่องตี้นำมาฝากในวันนี้เนาะ ฝากในวันนี้ บ้านเฮาเมืองเฮา โดยเฉพาะปี้น้องคนดีตังหลาย คนฟังรายก๋านก็ดี หรือว่าบ่ฟังก็ดี ทุกคนนะ ปี้น้องต้านผู้ฟัง ตี้อยู่บ้านเฮาเมืองเฮาเนี่ย บ่ต้องกั๋วอดนะ บ่ต้องกั๋วอด หรือว่ากั้นอยาก เพราะในบ้านในเมืองเฮานี่ ทรัพย์มีอยู่ในดิน แก้วแหวนเงินคำมีอยู่ในน้ำนะ ถ้าเฮาเป๋นคนขยันหมั่นเพียร เยียะอะหยังได้ก็เยียะไป หื้อมันได้กิ๋นได้อยู่ไปเป๋นวันเป๋นวัน ทำมาหากิ๋นด้วยความซื่อสัตย์สุจริตนะ ทำไปต๋ามหน้าตี้ของตนเอง ทำไปเต๊อะ แล้วในตี้สุดเฮาจะได้อยู่ดีกิ๋นดี อันนี้ก็นำมาฝากเนาะ ปี้น้องต้านผู้ฟัง ถ้าเฮาหมั่นขยันเนี่ย ตึงบ่อดกลั้น เพราะบ้านเฮาเมืองเฮามาอุดมสมบูรณ์เนี่ย อุดมสมบูรณ์ ผักไม้ไส้เครืออะหยังสะปะสะแปด ถ้าขี้คร้านไปเก็บต๋ามข้างบ้านก็ไปเซาะซื้อ มันตึงมีปะเลอะ ถ้าเฮาจ้างกิ๋นจ้างใจ๊ สตางค์มันอยู่แต่เฮาเมิน ถ้าเฮาบ่จ้างกิ๋นบ่จ้างใจ๊ มีเต้าใดก็เสี้ยงหมดนะ อันนี้ก็นำมาฝากไว้ในวันนี้ ขณะนี้ปี้น้องต้านผู้ฟังก็ก่ำลังฮับฟังรายก๋านสาระสัพพะ จากตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติ และสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ จากวัดฝายหิน สถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่นั้น เป๋นสถานีของปี้น้องคนฟังทุกท่าน ตี้เฮาจะต้องจ้วยกั๋นทะนุบำรุง ตางสถานีก็จะสรรหาเอาสาระธรรมะ ลิงก์สัญญาณมาออกอากาศหื้อปี้น้องฟังเถิงบ้านเถิงจอง เป๋นข้อธรรมะตี้สามารถนำปฏิบัติได้นะ ฟังแล้วเข้าใจ๋ง่าย แล้วเฮาจะได้ฟังกั๋นไปเมินๆ ปี้น้องต้านผู้ฟัง ถ้าเฮามีก๋านทะนุบำรุง ถ้าเฮาบ่ทะนุบำรุง บ่ซ่อมบ่แป๋ง ฟังอย่างเดียว กำเดียวหลุ กั๋นหลุ ไหลหางในกำปะเดือดร้อนลำละ อี่แม่เขาตึงมีตาเอี้ยลูก อันวิทยุวิทยะเนี่ย ขว้างหื้อดีก้าว่า ไหลหาบ่ปะ มันจะมีอยู่ช่วงนึ่งตี้เปิ้นเอาเครื่องไปตรวจอะ อันนี้ก็ต้องขอฝากไว้กับปี้น้องต้านผู้ฟังทุกท่าน แล้วก็ต้องขอกราบขอบพระคุณทำลายสถานี โดยต้านผู้อำนวยการสถานี ได้หื้อก๋านอนุเคราะห์เมตต๋านำเอาเสียงนี้เผยแผ่สู่ปี้น้องต้านผู้ฟัง ก็ต้องขอกราบขอบพระคุณเป๋นอย่างสูง ดำเนินรายก๋านโดยเกล้ากระผม ป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายก๋องทุนแม่ของแผ่นดินจังหวัดเจียงใหม่ และแปดจังหวัดภาคเหนือ รองประธานศูนย์ประสานงานก๋องทุนแม่ของแผ่นดินแห่งชาติ อ่ะ จะอ่านข่าวหื้อฟังอย่าบ่น หันว่ามันเป๋นข่าวตี้มีคติ กลอนกำจ๋าอัตต๋าแรกเก๊า จักฮ่ำเถิงคนเฒ่าสี่จ๋ำปวกตวยกั๋น เปิ้นเขียนบอกไว้ ตั๋วข้าได้หัน เลยเก็บมาลำพันเป๋นสารค่าวซ้อย พร้อมขยายใจ๋ความเป่งป้อย หื้อต้านคนฟังทราบฮู้ เปื้อหื้อเป๋นหลักเหมือนปักกระตู้ ล้อมต้งน้อยล้อมนา นึ่งคือเฒ่าแฮ้ง สองคือเฒ่ากา สามคือเฒ่าปาลา หมาเห่าสุดบ้าน คุกเข่าเฒ่าดี นับเป๋นสี่ต้าน นักปราชญ์โบราณกล่าวไว้ อันว่าเฒ่าแฮ้งนั้นเหย ขี้กะแต๊ไซ้ หันแก่ปุ่มไส้ปู๋จา อู้ฮู้ข่าวจิ๊นตี้ไหนไปหา เรื่องวัดเรื่องวาบ่สนใจ๋เข้า ได้กิ๋นกับใผในใจ๋คนเฒ่า ก็อวดชมเชยบ่ยั้ง สู้สู้หัวหัว ลืมวันม้วยม้าง หันแก่ลาภลู่ควันใน เฒ่ากานั้นเล่าบ่ใจ้ใผไหน เป๋นเฒ่าจันไร หุมป๋าบวกห้วย ฮู้ข่าวป๋าไหนต้องไปร่วมด้วย ตึงกิ๋นตึงทำสะปะ ซุ่มซ่อนแห่จ๋ำกัมมฐานะ เป๋นตี้จั้งปาไป เหมือนนกเฝ้าน้ำ บ่ห่างลาไก๋ หลังเป๋นขี้ไค หม่นเหมือนควายน้อย เรื่องวัดเรื่องวาบ่ปาใจ๋ห้อย เขาเกิดมาดำมืดมิด ส่วนเฒ่าปาลาเป๋นเฒ่าน้ำปิ๊ด เต้าใดเต้ากั๋น ได้กิ๋นตึงวัน ชอบใจ๋คนเฒ่า ฮู้ข่าวมีไหน สุราน้ำเหล้า ไหลตั๋วไปจูบ่ก๊าน กันเมาเหล้ามาผ่อเหื่อหัวล้าน เหมือนน้ำห้วยยามหนอง หันละอ่อนสาวๆ ทำยิ้ม ต๋าหม่นต๋าหมอง เตียวต๋ามก๋างกอง หมาเห่าตวยก้น เยียะใค่ฮ้องเพลงเสียงดัง ป้นบ้าน เป๋นเฒ่าตงเตง นักเลงเจ้าชู้ ชอบเมาสาวน้อยปันไหว อันเฒ่าอย่างนี้ เฒ่าสิบเฒ่าหาย เป๋นเฒ่าบ่ดาย โมฆะเปล่าจ้อย เสียทีเกิดมาปะพระยอดสร้อย บ่เอาศีลธรรมห่มตุ้ม ปาปะกรรม ฮำตวยลุ่มๆ บ่กึ๊ดฮอดห้องหวั่นไหว เปื้อจะกึ๊ดฮู้ก็ปอจะดีต๋าย จตุรบายเปิดประตู๋ไว้ถ้า คุกเข่าเฒ่าดี ศีลธรรมจุ่มหน้า เปิ้นไขว่าต๋าบอกไว้ เฒ่านี้มีศีลมีธรรมแต๊ไซร้ หมั่นกราบไหว้ปู๋จา เป๋นร่มโพธิ์ไทรกิ่งก้านใบบ่ลู่ ลูกหลานอยู่ในร่มเย็นแต๊ตั๊ก เอากรรมฐานสำราญคึกคัก ผิวผ่องหน้าใจ๋บาน คนเฒ่าอย่างนี้ตี้เฮาต้องก๋าน หื้ออยู่ยืนนานภิบาลปกเกล้า ตั๋วข้าได้ขานต๋ำนานคนเฒ่ามาปอสมควรบ่ฮ้าย แม้นว่าต๋ำถูกใผ ขอได้คดค้าย อย่าเป๋นโต้ษป้อป๋ายหนุน อันเนี้ย ปี้น้องต้านผู้ฟัง มันเป๋นกำสอน ตี้ป้อแต่งแต้มเขียนไว้ มันสอน ปี้น้องต้านผู้ฟัง ยิ่งเฮาอายุนัก ประสบก๋ารณ์เฮานัก ปี้น้องต้านผู้ฟัง ประสบก๋ารณ์ตี้ผ่านมาจ๋นเถิง ตั้งแต่ตะก่อนมาจ๋นเถิงปัจจุบัน เปิ้นฮ้องว่าภูมิปัญญา มันจะมีเหมือนกั๋นกู้คน บ่ว่าป้อน้อย บ่ว่าป้อหนาน บ่ว่าป้ออุ๊ย บ่ว่าแม่อุ๊ย จะมีภูมิปัญญากู้คน อยู่ในตั๋ว ตั้งแต่น้อยมาเถิงปัจจุบัน ถือว่าเฮาตังหลายนั้นได้จบละ จบกู้อย่าง ถ้ามาเทียบเถิงปริญญาเนี่ย เฮาได้ปริญญาหลายอย่าง ต๋ามพื้นฐานของใผของมัน ตี้เปิ้นว่าห้อมหนูหนูไต ห้อมในในเตียวนั้น ใจ๋อยู่ตี้เดียวกั๋น ความนึกกึ๊ดมีเหมือนกั๋น แต่ว่ามันจะกึ๊ดบ่เหมือนกั๋น กู้คนจะทำอาชีพต๋ามความชำนาญของใผของมัน กู้คนจะเยียะบ่เหมือนกั๋น ปี้น้องต้านผู้ฟัง เยียะบ่เหมือนกั๋น เพราะนานาจิตตัง หลายจิตหลายใจ๋ลูก อันเนี้ยก็มาฝากอู้หื้อฟังนะ น้ำผึ้งน้ำหวาน น้ำต๋าลน้ำอ้อย ฝูงมดมาลอยต๋ายเหียเบ้อ เต๋มถ้วยหั้นน่ะ น้ำพริกเผ็ดลำต๋ำไว้ มดแมงบ่ใก้เนินนาย อันนี้เป๋นกำตี้เปิ้นแต่งแต้มเขียนไว้ ตี้ไหนก็แล้ว ปี้น้องต้านผู้ฟัง ถ้าเฮาเป๋นคนดี เป๋นป้อเป๋นแม่ตี้ดีของลูก เป๋นปู่เป๋นย่าตี้ดีของหลาน เป๋นป้ออุ๊ยแม่อุ๊ยตี้ดีของคนในชุมชนหมู่บ้าน คนชอบ คนชอบ ใผตี้ไหนก็ใค่มาแอ่วหา ใค่มาอู้ตวยนะ เดือนจี๋ปี๋ใหม่ไปดำหัวแม่อุ๊ย อุ๊ย เปิ้นปั๋นปอนม่วน เปิ้นอู้ม่วน แน่ ถ้าได้อู้ตวยนี่ม่วนอกม่วนใจ๋ ในสมัยก่อนนี่นะ ปี้น้องต้านผู้ฟัง สมัยเฮาเป๋นละอ่อนขะโยมวัดเนี่ย คนตะก่อนนี่ ถ้าวันพระนี่ ถ้าใผถือศีลแปด ถือศีลแปดเปิ้นจะไปนอนวัด 2 วัน สมมุติวันนี้ 7 ค่ำ เปิ้นฮ้องวันโกน หรือว่าวันดาเนาะ วันพูกจะเป๋นวันพระ วันโกนมะแลงนั้น เปิ้นจะเอาสะลีหมอน ข้าวสารเนาะ อาหารก๋านกิ๋น ตี้ไปเตรียมทำเมื่อเจ๊าของวันพระ เพื่อทำบุญตักบาตรหรือว่าถวายพระ เปิ้นจะไปนอนวันโกนละ นอนวัด สมัยนั้นเฮาเป๋นขะโยม ทุกวันโกนหรือวันดาเนี่ย เฮาจะเผี้ยวทำความสะอาด ไล่ตั้งแต่ก๋างข่วงวัดไปเถิงบนศาลาบาตร บนวิหาร ห้องน้ำ เพื่ออำนวยสะดวกหื้อป้อน้อยป้อหนาน ป้ออุ๊ยแม่อุ๊ยตี้เปิ้นไปนอนวัด คนตะก่อนน่ะ พอเปิ้นมาเต๋มกั๋นละบ่ เปิ้นก็ทำวัตรสวดมนต์เสร็จเรียบร้อย เปิ้นก็นั่ง พ่องก็นอน พ่องก็นั่งอู้กั๋น เฮาก็จะเข้าไปแอ่วหาเปิ้น เปิ้นก็จะอู้เรื่องนั้นเรื่องนี้หื้อฟัง ส่วนมากก็เป๋นเรื่องจากประสบก๋ารณ์ตี้เปิ้นเฮียนฮู้มาหื้อฟัง อย่างเรื่องอะหยังอะหยังตี้มันดีๆ อะ ปี้น้องต้านผู้ฟัง เนี่ย สิ่งตังหลายเหล่าเนี้ย ปี้น้องต้านผู้ฟัง มันบ่มีขาย มันเป๋นประสบก๋ารณ์ตี้หาซื้อบ่ได้ เฮาต้องทำด้วยตนเอง เฮาก็จะทำอย่างนั้นอะ ทุกครั้งอะ ถ้าเฮาได้ปะเปิ้นสัก 10 เตื้อ เฮาก็ได้มา 10 อย่าง 10 ข้อเนาะ อันนี้ก็เป๋นเรื่องตี้นำมาฝากนะ ปี้น้องต้านผู้ฟัง คนใดปากเจ็บละอ่อนบ่หุม ถ้าคนใดอู้ม่วนปากเจ็บนะ ปะบ่าใดก็ด่า ปะบ่าใดก็ด่า จ่มอยู่หั้น อุ้มอ่ำ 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 ละอ่อนตึงบ่ใก้ โอ้ย เขาบ่ชอบ เนี่ย ในยุคปัจจุบันเนี่ยนะ ปี้น้องต้านผู้ฟัง เพราะฉะนั้นเฮาจะต้องพยายามแทรกกำสอน แนะ โดยใจ๊ปุคคลาธิฐานธรรมมาแนะ ปี้น้องต้านผู้ฟัง สมมุติหื้อเขาฟัง เพราะคนบ่าเดี่ยวกับคนแต่ก่อนมันบ่ใจ้เหมือนกั๋นเนาะ คนแต่ก่อนนี้ถ้าเฮาว่ามันบ่ดีนี่ เขาก็ว่าบ่ดีอะลูก เออ บ่ดีเน่อ ไปเยียะ เฮาก็บ่เยียะละ คนบ่าเดี่ยวเฮาลองไปบอกมันก่ะ มันจะถามมันบ่ดี มันเป๋นจาใด เออ แม่แดงตะล่อมนี่ส่งไลน์มาหื้อฟังอยู่เน่อเนาะ ความแก่ได้มาฟรี ความดีต้องหาเอง ไปซื้อบ่ได้เนาะ ความดีนี่บ่มีขาย ซื้อบ่ได้ เนาะ เขาได้วิทยุ ต้องขอขอบคุณปี้น้องคนฟังเน่อ ตี้ส่งไลน์มา ปี้น้องตี้ฟังรายก๋านเนี่ย เกยได้แจกหนังสือไปนัก แล้วเบอร์โทรของสถานี ถ้าใผฟังตางเฟซ ฟังตางไลน์ มันจะมีเบอร์โทรออกหั้น ของสถานีอะ เปิ้นจะไหลไปเรื่อยๆ แล้วเบอร์โทรของป้อหลวงนี่จะอยู่ในหนังสือ แจกไปเป๋นหมื่นเล่มแล้วนะ ก็ซ่าสืบกั๋นเองเนาะ ซ่าสืบกั๋นเอง แจกไปเป๋นหมื่นละ เซาะหาเอง แต่ถ้าแอดไลน์ได้ก็เอาเบอร์ไปแอดไลน์เน่อ เอาเบอร์ไปแอดไลน์ ถ้าโทรมาเนี่ย เฮาบ่ได้นัดหมายกั๋นก่อน หรือว่าเฮาบ่ฮู้จักเบอร์เนี่ยเป๋นเบอร์ของใผนะ ตึงบ่ฮับ ปี้น้องต้านผู้ฟัง เพราะมันมีแก๊ง แก๊งคอลเซ็นเตอร์เนี่ย นักแต๊ๆ บ่าเดี่ยวนี้ มันมีตางหากิ๋น มันหากิ๋นหลอกลวงหมู่เดียวกั๋นเนี่ย ต๋ามตี้ได้ติดต๋ามข่าวเนี่ย ปี้น้องต้านผู้ฟัง มันเป๋นคนไทยเฮานี่แหละ มาหลอกกิ๋นคนไทยเหมือนกั๋น คนพวกเนี้ย ยมบาลใจ๊ยมทูตไปเซาะหา ไปเซาะหา แม้นว่าจะมีก๋านปราบ ก๋านจับ ก๋านยับ ก็มีขึ้นเรื่อยๆ ผุดขึ้นมาเรื่อยๆ เป๋นคอลเซ็นเตอร์ตี้ไปหลอกลวงเนาะ ทำหื้อเปิ้นเสียทรัพย์ ทำหื้อเปิ้นเสียของ ทำหื้อเปิ้นมีปัญหา นี่ป้อหลวงก็โดนมาละหมาดๆ เพราะฉะนั้นถ้าเป๋นเบอร์ตี้เฮาบ่ฮู้จัก บ่ได้นัดหมายกั๋นมาก่อน ตึงบ่ฮับเด็ดขาดเน่อ ปี้น้องต้านผู้ฟัง เฮาฮับแล้วมันทำหื้อเฮาเสียความฮู้สึก เหมือนกับแม่อุ๊ยคนนึ่งตี้เปิ้นเกยจ้วยเหลือคนน่ะ โอ้ แม่อุ๊ยคนนี้เปิ้นใจ๋ดีใจ๋บุญ แล้วเปิ้นอยู่คนเดียว ตี้บ้านเปิ้นก็มีกว้างขวางปอประมาณ ลูกเต้าเหล่าหลานเป๋นหลักเป๋นฐานไปอยู่ต่างประเทศ หันว่าแม่อยู่คนเดียวก็เลยแป๋งเป๋นห้องแถวแวดบ้านหื้อแม่ หื้อคนมาพักมาเจ้าถูกนะ ราคาถูก เดือนนึ่งแป๋ง 500-600 เพื่อหื้อแม่ได้มีกู้ เพราะแม่อยู่คนเดียว มันเป๋นคนใจ๋บุญ ปี้น้องต้านผู้ฟัง เป๋นคนตี้ใจ๋บุญ หื้อก๋านอนุเคราะห์จ้วยเหลือคน มีจิตใจ๋เผื่อแผ่ เป๋นคนตี้มีศีลธรรมอะ โอ้ ได้มีอี่หนูแม่ญิงคนนึ่งเข้ามาอาศัยอยู่ข้างบ้าน มาเจ้าอยู่ตวย แจ้งเจ๊ามาก็ไปกาดก็ซื้อขนมมาหื้อแม่อุ๊ยตึงวัน และอี่แม่อุ๊ยก็เยียะกิ๋นตึงวันอะ แม่แลงนี่ไปกาด สักบ่ายโมงบ่ายสองนี่ไปกาด กาดแลง เยียะกิ๋นกำนี่หม้อบ่าเล่นบ่าเล่นอะ เยียะนักขนาด เยียะเสร็จเรียบร้อย นึ่งข้าวเสร็จเรียบร้อย ก็เอาใส่แอ๊บใส่ก่อง เอาแก๋งใส่ปิ่นโตปิดฝาเหีย เอาไปวางไว้ต๋ามหน้าห้อง บ้านเจ้านะ เอาไปส่งหื้อละอ่อน มีหกหลังก็ส่งตึงหกหลัง เยียะอย่างอั้นน่ะตลอดนะ อันเนี้ย ปี้น้องต้านผู้ฟัง เปิ้นเป๋นคนตี้ดีขนาด ก็อี่หนูคนนี้ก็ซื้ออะหยังมาหื้อเปิ้นตึงวันอะ ถ้าออกไปไหนก็ซื้ออันนั้นนี่มาหื้อ อู้ว่า โอ้ อี่แม่นี่มันเหมือนแม่ข้าเจ้า ข้าเจ้านี่ถ้าจะเป๋นลูกอี่แม่ในจาติก่อนนี่เนาะ ถ้าได้ทำบุญร่วมกั๋นมา จาตินี้เลยมาปะมาปบต้องจะต๋ากั๋น ก็แม่อุ๊ยมันได้กิ๋นตวยตึงวันมันก็ดีใจ๋เนาะ โอ้ย หนูนี่มาดีแต๊ดีว่า ไปหั้นไปนี่ก็เอาหยังๆ มาฝาก แม่อุ๊ยก็ถาม ไปเยียะก๋านทำงานตี้ไหนกา โอ้ แฟนหนูบ่หื้อเยียะ แฟนหนูอยู่ต่างประเทศปู๊น เปิ้นส่งเงินหื้อกิ๋นอันนี้ จ๋นสนิทสนมกั๋น ปี้น้องต้านผู้ฟัง ว่างๆ ก็ไปบีบไปนวดหื้ออุ๊ย มีอยู่วันนึ่งไปบีบไปนวดหื้ออุ๊ยนะ บีบนวดเปิ้น เสร็จเรียบร้อย มันมืดมันค่ำละ แม่อุ๊ยก็เผลอหลับไปแหละ ปี้น้องต้านผู้ฟัง พอสะดุ้งตื่นมันมืด สมัยนั้นถ้ามีไฟฟ้าเนาะ ต๋ามโคม กว่าจะหาไม้ขีดมาจุดต๋ามไฟได้นี่ เป๋นประเมินบ่ก้าย โอ้ มืดแต๊ มืดขนาดละ เดิ็กแล้วนี่ หลับแต๊หลับว่า ฟั่งไปตี้หม้อน้ำ ตักน้ำจะเบื้องนึ่งตักน้ำ มือเบื้องนึ่งก็มาตวงเอาน้ำล้างหน้า โอ้ แหวนกับก๋ำไลอะ ใส่แขนหาย โอ้ มันไปตันหายไปตางใดนี่เนาะ สวมผ่อคอ สร้อยตี้มีคอก็หายแถม โอ้ มันไปตันหล่นตางใดนี่ หื้อตกตี้ตี้นอนใก้ ค้นเซาะหาไหนก็บ่ปะ เอ๊ะ จะไปถามอี่น้อยเตื้อมันเก็บไว้ สมัยนั้นเปิ้นใจ๊โกมลูก ใจ๊โกมวอบ ก็ต๋ามโกม เดินออกจากบ้านตั๋วเก่าไปในห้องเจ้า ตี้น้องนั้นพักอยู่ โอ้ เป๋นว่าเปิดประตู๋โล่งลึ่ง มีหยังสักอย่าง หนีไปหายแซ็บ เอ๊ะ มากึ๊ดใจ๋ได้ มันไปไหน มันหนีไปไหน อี่สร้อยกับก๋ำไลกับแหวนนี่ อี่น้องนี่ต้องเอาไปแน่ แล้วครัวอื่นๆ ทำร้อย ขึ้นไปบนบ้านไปค้นต๋ามหิ้งพระ ไปค้นต๋ามในตู้ เป๋นว่าสตุ้งสตางค์ตี้เก็บฮักษาไว้หายไปหมด ปี้น้องต้านผู้ฟัง จากวันนั้นมาจ๋นเถิงบ่าเดี่ยวนี้เปิ้นต๋ายไปแล้ว เลยก๋ายเป๋นคนใจ๋ดำไปเลย ทั้งตี้เป๋นคนใจ๋บุญใจ๋ดีน่ะ บ่อยากตี้จะจ้วยเหลือใผแถมอะ นะ ก๋ายเป๋นคนใจ๋ดำอะ จากเปิ้นเป๋นคนดีอะ เนี่ย ปี้น้องต้านผู้ฟัง คนเฮาเนี่ยผ่อตั๋วบ่หันใจ๋ และคนฮ้ายเนี่ยมันทำได้ทุกรูปแบบ มันทำได้ทุกรูปแบบ เพราะฉะนั้นอย่าไว้ใจ๋ทาง อย่าวางใจ๋คน ความดีบ่มีขาย ทำความดีไป เยียะก๋านทำงานไปต๋ามหน้าตี้ของใผของมัน นึ่ง บ่ทำหื้อคนอื่นเดือดร้อน อันตี้สอง ตั๋วเองก็บ่เดือดร้อน บ่เบียดเบียนใผ อยู่ไปต๋ามฐานะ คนเฮาทุกคนจะต้องมีสติ ปี้น้องต้านผู้ฟัง สติจะต้องอยู่กับตั๋ว สติมีปัญญาเกิด ก็ทำมาหากิ๋นไปต๋ามสติปัญญาของใผของมันน่ะ ปี้น้องต้านผู้ฟัง จะไปกึ๊ดก้า จะรอหื้อเปิ้นมาจ้วย จะไปกึ๊ดก้าเปิ้นตึงจะมาจ้วย อ่ะ มาฟังค่าวสักบท อันใดบ่ฮู้ หื้อเหลียวอู้จ๋าถาม คนเฮาจะงามเพราะก๋านแต่งย้อง อยู่ต๋ามกองธรรม น้อมนำถูกต้อง อันเป๋นแนวกองจีวิต ก๋ายวาจ๋าใจ๋ต้องได้พินิจ เมื่อผิดพลาดหื้ออภัย ม่อนจักกางไว้หื้อเก็บใส่ใจ๋ จะได้เดือดนั้นป๊นสามสี่บ้าน เปิ้นจักเล่าสู อันนี้ขอห้าม อย่าทรมานสัตว์น้อย อย่าได้ค่ำขาลาวีต่ำก้อย แก่คนผู้ด้อยปัญญา อย่าได้อวดฮู้ ขี้อู้มุสา อย่าสูบกัญชา ปากั๋นกิ๋นเหล้า หื้อเคารพยำเกรงคนแก่คนเฒ่า อย่าไปหูเบาง่ายล้ำ อย่าได้จุเขาเอาจ๋นซอกช้ำ อย่าเล่นดาบกล้าคมบาง อย่าจ้วยคนฮ้าย อย่าย้ายผีสาง เยี่ยวใส่หนตาง บ่ดีเน่อเจ้า อย่านั่งทับคน เน่อต๋นลูกเต้า คนแก่คนเฒ่าสอนไว้ แกว่งตี๋นหาหนาม ขอห้ามแต๊ไท้ อย่าไปทวงหนี้ก๋างคน อย่าไปถากไม้เข้าหามือโตน อย่าฉลาดแก๋มโกง อย่าหลงเมียน้อย อย่าทำผิดกฎหมาย ตั๋วนายจักโศกเศร้าสร้อย อย่าป่อยข่าวลือเน่อเจ้า อย่าสอนจระเข้ว่ายน้ำ อย่าก๊ำต้นกล้วยยามลม ฟังกำป้อแม่ไว้ อย่าได้ตึดโถม ตางเก่าห้อมเดิม ห้ามเยียะเน่อนาย อย่าผ่อหน้าโจ๋ร อย่าสนคนบ้า อย่าถ่มน้ำลายขึ้นฟ้า อย่าเปิ้งผาน สานก๋วยป้อก๊า อย่าต้าขี้เหล้าเมายา ข้าจักจ๋าบอกจี๊ อย่าย้ายคันนา อย่าด่าตุ๊เจ้า จะไปเล่าขวัญปู่จ๋ารย์ อย่าไปพานกับคนเฒ่า อย่าเมาแม่มารไส้ต๊อง อย่าไปจกฮูจุ่มปวกบวกร้อง ปี้น้องเจ้าจักกังวล อย่าเป๋นคนหลายจื้อ อย่าซื้อของโจ๋ร อย่าติดสินบน อย่าอมของฝาก จ้างตุ๊กข์ใจ๋ และจักโศกเศร้าปายลูน จะไปแยงเงาตั๋วเก่าในบ่อน้ำ อย่าไปอยู่ใก้หมาดุ อย่าจุเปิ้นจ้ำ อย่าล้ำล่วงข้ามดินแดน จะไปจิฮางต่อ อย่าล่อฮางแตน อย่าด่าลูกแฮงเวลากิ๋นข้าว อย่าจุต๋นบุญปายลูนจั้งเศร้า หญ้าตี๋ก๋องแข่งฟ้า หญ้าขี่ม้าแข่งตะวัน เน่อนายลูกเต้า อันนี้เป๋นค่าวกำสอน ปี้น้องต้านผู้ฟัง อ่ะ ช่วงนี้ก็จะเอาเพลงมาหื้อฟังสักเพลง ปี้น้องต้านผู้ฟัง เพลงพระคุณของป้อ อ่ะ เจิญฟัง เพลงพระคุณของป้อ ฟังแล้วมันก็มีคติสอนใจ๋ดีเน่อ ปี้น้องต้านผู้ฟัง โดยคุณปี้จันทร์สวย ฟัง มันก็มีหลายเนี่ย ปี้น้องต้านผู้ฟัง อย่างเพลงหัวอกแม่เนี่ย ปี้น้องต้านผู้ฟัง มันมีสาระ และเป๋นคติสอนใจ๋ได้ดีขนาดเลย ถ้าเฮาฟังแล้วเอามาคิดตวยน่ะ เรื่องในอดีต อย่าเก็บมาเล่า เรื่องเก่า อย่าเก็บมารื้อฟื้น เรื่องอื่นๆ อย่าเก็บมาคิด คนเฮาทุกคนล้วนแต่มีปัญหาชีวิตเหมือนกั๋นทุกคนนะ เหมือนน้ำทะเลอะ ปี้น้องต้านผู้ฟัง มันจะต้องมีคลื่น ถ้าน้ำนิ่งๆ น้ำบ่มีคลื่น อันนั้นบ่ใจ้น้ำทะเล เป๋นน้ำหนองน้ำสระ เพราะฉะนั้นชีวิตของคนเฮาทุกคนน่ะ จะต้องมีปัญหาอุปสรรค ถ้าคนไหนเยียะก๋านนักก็มีปัญหาอุปสรรคนัก ถ้าคนไหนบ่เยียะอะหยังเลย ปัญหาอะหยังก็บ่มี นี่ เพราะฉะนั้นเฮาจะต้องทำจิตใจ๋ของทุกคนหื้อปกติ บ่ยินดี บ่ยินฮ้าย บ่ตี๋โพย บ่ตี๋พาย มันจะทำหื้อเฮามีความจีรังยั่งยืน ปี้น้องต้านผู้ฟังนะ แต่ถ้าเฮาเป๋นคนตี๋โพยตี๋พาย ไปฟังกำใต้กำเหนือ ทำหื้อจิตของตนเองนั้นบ่ปกติ วันนั้นตี้ผ่านมา น่าจะเป๋นวันอาทิตย์ก่าตี้ผ่านมา เพราะว่าหลายอาทิตย์ผ่านมา ป้อหลวงบ่าล่ำได้มาปบปะปี้น้องต้านผู้ฟัง ก็ได้อู้เถิงมนุษย์สะมนุษย์โสเนี่ย ต๋อนแต่เจ๊าเนี่ย ปี้น้องต้านผู้ฟัง วันนี้ได้มีโอกาสไปบ้านหนองไคร้ เผิกตางเหนือ พวกเปิ้นฮ้องอะหยัง ได้ไปทำพิธีสารพระภูมิเจ้าตี้ บ้านไปตางต๋ำบล ไปตางหนองจ๊อมอะ ก็ได้ปบปะต้านคนนึ่งตี้ฟังรายก๋าน พอดีเปิ้นฟังเรื่องมนุษย์สะมนุษย์โสนะ แต่ฟังบ่ตันจบสักกำ วันนี้ถ้าเข้ารายก๋านขออู้แถมล้อมตั๋ว ก็เลยจะเอามนุษย์สะมนุษย์โสมาอู้ฟัง มนุษย์สะมนุษย์โสคือตั๋วเป๋นคน จิตใจ๋ก็เป๋นคน และมนุษย์สะเปโตเนี่ย คือตั๋วเป๋นคน แต่มีจิตใจ๋มืดมนเหมือนเปรต มนุษย์เดรัจฉาโน คือมีตั๋วต๋นเป๋นคน แต่มีจิตใจ๋เป๋นเดรัจฉาน เดรัจฉานก็คือสัตว์อะ สัตว์ ปี้น้องต้านฟัง สภาวะสัตว์ตังหลายคือเดรัจฉาน มนุสสะเทโว มีตั๋วมีต๋นเป๋นคน แต่มีจิตใจ๋ หรือว่ามีจิตสำนึกเป๋นเตวดา ปี้น้องต้านฟัง เหมือนป้อเหมือนแม่เฮาเนี่ย ป้อแม่เนี่ยจะคุ้มครองฮักษาลูก จะเป๋นเตวบุตรเตวดาหื้อกับลูก รวมไปเถิงเป๋นตู้เอทีเอ็มเคลื่อนที่หื้อลูก เพราะลูกเป๋นแก้วต๋าดวงใจ๋ของป้อของแม่ เนี่ยคือมนุสสะเทโวเนี่ย ตี้ว่ามีตั๋วต๋นเป๋นคน แต่จิตใจ๋ จิตสำนึกเป๋นเตวดา เป๋นผู้ตี้มีเมตต๋าสูงเนาะ มีความเสมอภาค บ่เอียงซ้ายบ่เอียงขวา บ่เล่นพรรคบ่เล่นพวก อันนี้เป๋นกำตี้ต๋ำนานเปิ้นกล่าวไว้ ปี้น้องต้านผู้ฟัง มนุษย์โลกของเฮาตึงวันตึงวันเนี้ย มากมีสับสน ทั่วในสากล มีจ๋นล้นห้อง ต่างเผ่าพันธุ์หลาย ซื้อขายนุ่งย้อง ขาวเหลืองเนืองนอง แต่งซ้ำ มีทั่วโขงป่าดงป่งน้ำ ต๋ามเขตถ้ำยังมี กั้นจักแกะไก๊ แยกไซร้เอาสี ก็หันว่ามีมนุษย์สี่ห้อง มนุษย์นึ่งนั้นคือมนุษย์โส มีจิตใจ๋เป๋นธัมโม มีธรรมะด้วย ชอบกิ๋นชอบตาน ข้าวหวานน้ำก๊วย ของอื่นตวยพร้อมพัก ฮักเปื้อนบ้านด่านจอง บ่มีขี้โม้ อวดใหญ่โตผยอง เซาะฮิหาเงินทองต๋ามกองจะได้ เซาะหากิ๋นเลี้ยงไส้สืบวันไปจุมื้อ บ่โลภอำสิ่งของเงินทองจ่ายซื้อ เป๋นของเปิ้นหื้อยอมเอา บ่โกงบ่ลัก หลีกเลี่ยงบุบตี๋ ถอยหนีเรื่องฆ่า มีกรุณาเอื้อเฟื้อ ใจ๋นึกเถิงตั๋ว ยังกั๋วเจ็บเนื้อ ทุกเมื่ออั้นวันคืน อันเนี้ยคือมนุษย์โส นะ ก็หมายถึงว่าจิตใจ๋เป๋นศีลเป๋นธรรมอะ ปี้น้องต้านผู้ฟัง เป๋นคนตี้มีจิตใจ๋งามนะ คนตี้เปิ้นมีพื้นฐานดีนั้น จะมีอุปนิสัยเป๋นผู้ล่ำปิ๊ด บ่คิดข่มเหง บ่เป๋นนักเลงข่มขู่จาวบ้าน ยามกล่าวอู้ปราศรัยจ๋าไขปากต้าน ฟังสำราญม่วนเพาะ ปะหันอันฮ้าย จักค้ายลาหนี ฮู้ว่ากรรมมันมี จักมาต๋ามถูกต้อง จักมาต๋ามถูกต้อง เนี่ย ปี้น้องต้านฟัง ใผทำอย่างใดได้งั้นน่ะ คนตี้เปิ้นมีจิตใจ๋งามเนี่ย หันสิ่งบ่ดีเปิ้นตึงบ่ใก้ ปี้น้องต้านผู้ฟัง บ่ใจ้ว่ากั๋วนะ เพราะถ้าเข้าไปใก้แล้ว มันจะทำหื้อจิตใจ๋ของตั๋วเองมัวหมอง เว้นเหียดีกว่า เว้นมันเหีย ใผทำอย่างใดได้อย่างอั้น ปลงตก พุทโธเน่อ ธัมโมเน่อ สังโฆเน่อ มนุษย์เปโต มีจิตใจ๋โก๋บ่ละ บ่เจื้อบาปกรรม ปานำใจ๋บ้า มุสาสุราบ่เว้น เอาใจ๋ตั๋วว่า กำสอนองค์พุทธะ มันตึงบ่จ๋ำบ่เก็บมาใส่ใจ๋ นอกจากนี้ยังมีก๋านกระทำประพฤติปฏิบัติตนเองบ่เหมือนจาวบ้านนะ ชอบหากิ๋นไถหลังคน เปิ้นฮ้องเยียะนาบนหลังคนอะ อ่อนไหนก็เข้าแตงเข้าเต๋งเข้าเต็กเปิ้น ตรงไหนแข็งน้อยเว้น ทำบาปทำกรรมอยู่บ่ขาด บ่มีกั๋วมีย้าน ในใจ๋ของคนเปโตเนี่ย ปี้น้องต้านผู้ฟัง มันตึงบ่สนใจ๋หยังสักอย่างอะ บ่ศีลบ่ธรรมบ่หยังสักอย่างอะนะ เปิ้นฮ้องว่ามันเป๋นคนใจ๋ดำ เป๋นคนใจ๋ดำอำมหิต อันใดตี้มันจะได้มันจะเอา มันจะทำ จะสร้างความเดือดร้อนกับคนอื่น มันบ่สนใจ๋อะ เอามันได้อย่างเดียว เปิ้นฮ้องว่ามนุษย์เปโต มีจิตใจ๋โกบละใจ๋ดำ บ่กั๋วบาปกั๋วกรรม เป๋นคนบ้า บ้า บ้าหลายๆ อย่างหลายๆ ชนิด ตี้ไหนอ่อนมันเข้าไปเต็ก ตี้ไหนมันกิ๋นได้มันกิ๋น ตี้ไหนมันทำลายได้มันทำ เป๋นคนตี้ไร้คุณธรรม เป๋นคนตี้ไร้ศีลธรรม เกิดมาพร้อมเปิ้นบ่ดายนะ เดรัจฉาโน โอ้โห มีผลเลอะ มีเยอะทั่วราชธานี พ่องก็ขี้คร้านหนีงานสุดปี๋ เป๋นคนบ่มีมานะสักหน้อย ใจ๋ในคอยชอบงก คนแบบนี้บ่มีตี้จ๋ำ เรื่องศีลเรื่องธรรมบ่จ๋ำตี้แจ้ง เป๋นคนหนา ผญามันแห้ง บ่เอาปัญญาอ่านคิด เอาสิ่งตี้ผิดๆ นำหนตาง นี่ เนี่ย ปี้น้องต้านฟังก็เอามาอู้ฟังแล้วเนาะ ต๋ามกำขอ ขณะนี้ปี้น้องต้านผู้ฟังก็ก่ำลังฮับฟังรายก๋านสาระสัพพะ หรือว่าสาระธรรมกำเก่า ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน วัดฝายหินตั้งอยู่หลังมหาวิทยาลัยเชียงใหม่ ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ และก็ขอกราบขอบพระคุณแถมสี่ห้าสถานี ปี้น้องต้านผู้ฟัง ตี้นำเอารายก๋านนี้เผยแผ่สู่ปี้น้องต้านผู้ฟัง เถิงบ้านเถิงจองนะ สถานีวิทยุล้านนาเจียงใหม่ สถานีวิทยุคลื่นพัฒนาคุณภาพชีวิต FM 92.25 วัดหลวงป่าแดงมหาวิหาร สถานีวิทยุ FM 98.75 คลื่นธรรมะของชุมชน วัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง จังหวัดเจียงใหม่ สถานีวิทยุมนต์เสียงธรรม 106.25 วัดบุพาราม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ ก็ต้องกราบขอบพระคุณต้านผู้อำนวยการสถานีตี้กล่าวมาแล้ว ได้หื้อก๋านอนุเคราะห์เมตต๋านำเอาเสียงรายก๋านนี้เผยแผ่สู่ปี้น้องต้านผู้ฟัง เถิงบ้านเถิงจองก็ต้องกราบขอบพระคุณอีกครั้งนึ่ง ดำเนินรายก๋านโดยเกล้ากระผม ป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดินจังหวัดเจียงใหม่ และแปดจังหวัดภาคเหนือ รองประธานศูนย์ประสานงานกองทุนแม่ของแผ่นดินแห่งชาติ ก็มาปะปี้น้องต้านผู้ฟัง เป๋นประจ๋ำทุกวันเสาร์ ตั้งแต่เวลา 4 โมงเถิง 6 โมงแมลงเนาะ แล้วก็วันอาทิตย์บ่ายโมงเถิงบ่าย 3 วันอาทิตย์มีอยู่สองรอบ แล้วก็ 5 โมงเถิง 6 โมง วันพฤหัสก็ วันพฤหัสเมื่อคืนเนาะ ปี้น้องต้านผู้ฟัง 3 ทุ่มเถิง 4 ทุ่ม หรือบางเตื้อก็เถิง 5 ทุ่มอะ มันแล้วแต่ตางสถานี บางทีบางวันบางโอกาสถ้าสถานีว่างก็จะเข้ามาปบปะ ปี้น้องต้านผู้ฟัง มานำเอาประสบก๋ารณ์จากก๋านเฮียนฮู้ จากก๋านตี้ได้จดจ๋ำ เอาประสบก๋ารณ์ตี้ตนเองได้นำปฏิบัติ จากตั้งแต่สมัยก่อนมาจ๋นเถิงวันเนี้ย มาเล่าอู้สู่กั๋นฟัง ก็เป๋นประจ๋ำอะ ปี้น้องต้านผู้ฟัง ถ้าบ่ติดภารกิจเนี่ยก็จะมาอู้กับปี้น้องต้านผู้ฟังเนี่ย แต่ว่าในเดือนมีนาเนี่ย ปี้น้องต้านผู้ฟังงานนักขนาดเลย ขึ้นบ้านใหม่ เสาเอกเสาโท งานเปิดโครงก๋าน งานทำบุญนักแต๊ๆ เต็มกระดานเริ่มเดือนนี้ แต่ก็จะพยายามมาปบปะปี้น้องต้านผู้ฟัง จะพยายามบ่ขาด ถ้าบ่ว่างเมื่อวันก็จะมาเมื่อคืน มาต๋อนมืด บางเตื้อบางทีบ่ได้แจ้งไว้ จู่ๆ ก็มาออกวิทยุเลย เอิ้นใส่กั๋นสนั่นน่ะ เฮ้ย มาแล้ว มาแล้ว บ่านานมาแล้ว บ่านานมาแล้ว เนาะ หลายคนก็ตกใจ๋ว่า มันมาตี้ไหน เดิ็กเดิ็กเกิ่งคืน เสียงรถก็บ่ได้ยินน่ะ มันมาตางวิทยุ เอิ้นกั๋น ฟังแล่ ฟังแล่ มันมาแล้ว มันมาแล้ว เนาะ ชนะอื่นหมื่นแสนในแดนหล้า บ่ประเสริฐกว่าก๋านเอาชนะตนเอง คนเฮาเนี่ย ปี้น้องต้านผู้ฟัง ถ้าอยู่ไป อยู่ไป อยู่ไปเนี่ย เมินไป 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 มันลืมตั๋วเก่า เฮ้อ กูเป๋นใผอะ เนี่ย มีนะ ปี้น้องต้านผู้ฟัง คนลืมตั๋วเนี่ย โดยเฉพาะคนใหญ่ โบราณครูบาอาจ๋ารย์กล่าวไว้ว่า ละอ่อนดื้อ ละอ่อนลึก ละอ่อนลึง ยังบ่น่ากลัวเต้าคนใหญ่ดื้อ เพราะคนใหญ่ดื้อเนี่ย มันสอนตึงบ่ได้แล้ว อู้หยังมันก็บ่ฟัง เปิ้นก็เลยบอกว่า ละอ่อนดื้อเนี่ย ยังบ่น่ากลัวเต้าคนใหญ่ เพราะฉะนั้นปี้น้องต้านผู้ฟัง ถ้าใผผู้ใดชนะตนเอง และมีใจ๋เมตต๋า บ่ว่าหื้อคนนั้น บ่ว่าหื้อคนนี้ บ่เอียงซ้าย บ่เอียงขวา เป๋นคนโดยสมบูรณ์แบบ บ่ตำหนิติเตียนใผ ทำหน้าตี้ของตนหื้อบริสุทธิ์ เวลามีกิ๋นมีตานก็ไปนะ ทำบุญไปต๋ามฐานะของตนเอง โบราณอาจ๋ารย์ต้านกล่าวว่า เป๋นบุคคลตี้มีความประเสริฐ เลิศสุดๆ ของความเป๋นคน และจงใจ๊เวลาตี้มีทำสิ่งดีๆ หื้อแก่กั๋น บ่จ๋ำเป๋นต้องรอหื้อเถิงวันสำคัญ ปี้น้องต้านผู้ฟัง ทำทุกวัน ทุกวัน ทุกวัน หื้อมันฮู้สึกดีๆ ต่อกั๋น คนเฮาจะอยู่คนเดียว ในโลกเนี่ยมันบ่ได้ ปี้น้องต้านผู้ฟัง ในสังคมชุมชนก็อย่างเดียวกั๋น ถ้ามีก้าเฮาคนเดียวอยู่บ่ได้ แล้วอะหยังหลายๆ อย่างบ่ใจ้ว่าเฮาจะต้องทำได้เหียหมด หลายๆ อย่างเฮาทำบ่ได้ก็มี เปิ้นเถิงมีกำโบราณกล่าวไว้ว่า ไม้ต้นเดียวบ่เป๋นกอ ปอต้นเดียวบ่เป๋นเหล่า เฮาจะต้องมีความสมัครสมานสามัคคีซึ่งกั๋นและกั๋น อยู่ตวยกั๋นเหมือนปี้เหมือนน้อง อยู่บ้านนึ่งจองเดียวกั๋น ต้องฮักกั๋น ปี้น้องต้านผู้ฟัง ต้องฮักกั๋น เพราะในตี้สุดเฮาก็ไปไหว้พระเจ้าองค์เดียวกั๋น เถิงเวลาต๋ายก็ไปเผาตี้เดียวกั๋นหั้นน่ะ นะ อยู่เพื่อทำความดี แม้นเพียงวันเดียวก็ประเสริฐกว่า นะ คนตี้มีจีวิตเป๋นร้อยๆ ปี๋ แต่บ่สนใจ๋ทำความดี เนี่ย ปี้น้องต้านฟังก็เอามาเล่ามาอู้สู่กั๋นฟังเนาะ เนาะ ก็มีนิทานชาดกเรื่องนึ่งเกยอู้มาหลาย หลายเตื้อแล้วนะ ปี้น้องต้านฟัง หลายครั้ง แต่เจ๊านี้มีคนถาม วันนี้ก็จะมาอู้เรื่องของกำ บ่ใจ้ว่ามาอู้เรื่องเก่านะ ก็มีคนถาม ลืมไปละ เออ บึดกั๋น ถ้าออกรายก๋านก็จะอู้หื้อฟัง มีนิทานชาดก ในสมัยเมินมาแล้ว ปี้น้องต้านฟัง น่าจะเป๋นสมัยก่อนพุทธกาลนะ นิทานชาดกเรื่องนี้สอนหื้อฮู้ว่า 10 กิ๊กสาวน้อย บ่เต้าเมียแก่ตี้บ้าน เออ เนี่ย เรื่องผัวเรื่องเมียนอกใจ๋กั๋นเนี่ย ปี้น้องต้านผู้ฟัง มันบ่ใจ้มีก้าตึงวันนี้นะ มันมีมาเมินแล้ว ตั้งแต่สมัยก่อนพุทธกาลแล้วเนาะ มาก็เรื่องเล่าเรื่องเนี้ย มีอยู่เมืองเมืองนึ่ง ปี้น้องต้านผู้ฟัง ในเมืองแห่งนี้ มีพญาเจ้าเมืองกับปุโรหิต ถ้าเฮาจะอู้ง่ายๆ ต๋ามภาษาจาวบ้านเนี่ย เปิ้นเป๋นเปื้อนกั๋นมาตั้งแต่น้อยแล้ว พญาเจ้าเมืองกับปุโรหิตนี่ เวลาจะไปไหนมาไหนก็ไปตวยกั๋นนะ ส่วนใหญ่จะไปเป๋นส่วนตั๋ว ฝ่ายพญาเจ้าเมืองเป๋นผู้ตี้มีศีลธรรม บ่ก่อกรรมทำชั่ว ใจ๊เวลาว่างส่วนใหญ่ออกไปแอ่วในบ้านในเมือง กับปุโรหิตคู่ใจ๋ เปื้อไปดูความเป๋นอยู่ของจาวบ้านจาวเมือง ฮ้องว่าบำบัดทุกข์ บำรุงสุข ยามว่างๆ ก็จะเสด็จเป๋นส่วนพระองค์ แต่งองค์ทรงเครื่องเหมือนจาวบ้านธรรมดา ตึงสองคนกับปุโรหิต ฝ่ายปุโรหิต เป๋นผู้ตี้มีความมักมากในกิเลสตัณหา เวลาไปแอ่วเปื้อมัน ไปผ่อบรรยากาศ ไปดูแลความเป๋นอยู่ของจาวบ้านจาวเมือง เมื่อพบปะลูกสาวใผเมียใผอะ ปุโรหิตนี่มักจะหมายต๋ายละ หมายต๋ายคือหมายต๋าไว้อะ แล้วก็แอบมาตี๋ท้ายครัวเปิ้น ทำอยู่อย่างนั้นเป๋นประจ๋ำ จ๋นเป๋นตี้เลื่องลือของบรรดาจาวบ้านจาวเมืองอะ ปี้น้องต้านผู้ฟัง พญาเจ้าเมืองหาดีแต๊ แต่ปุโรหิตคนตี้ติดต๋ามพญาเจ้าเมืองเนี่ย บ่เอาไหนเลย ชอบตี๋ท้ายครัวเมียจาวบ้าน เวลาผ่านไปเมินนักแก่ ปี้น้องต้านผู้ฟัง ในขณะตี้เดินพ่องนั่งพ่อง เดินพ่อง นั่งรถพ่อง ไปทั่วหมู่บ้านในเมืองนั้น ในขณะนั้นได้ปะลูกสาวของจาวบ้านตี้อยู่ต๊ายเมือง เป๋นลูกสาวของครอบครัวตี้ปอมีอันจะกิ๋น โอ้ มันถูกต๋าถูกใจ๋ มันงดงามน่ะ ทำหื้อปุโรหิตกิ๋นบ่ได้นอนบ่หลับน่ะ ควายเฒ่าใค่กิ๋นหญ้าอ่อน กึ๊ดหาก้าแม่ญิงงามสาวน้อยคนนั้นทุกลมหายใจ๋ แม้แต่ยามหลับยังสะดุ้งเลย นึกเถิง นับตั้งแต่วันนั้น ครอบครัวของปุโรหิต ซึ่งตี้ผ่านมานั้นเกยอยู่ดีมีสุข กิ๋นได้นอนหลับ ก็มีอันเปลี่ยนไปอะ ปี้น้องต้านผู้ฟัง มักจะทะเลาะผิดเถียงกั๋นกับผู้เป๋นศรีภรรยาบ่ได้ขาด เกือบจะตึงวันอะ เกือบจะตึงวัน ตึงวัน ตึงวันนี่เยียะอะหยังหื้อกิ๋นมันลำหมด อร่อย โอ้ พอไปมีกิ๊ก ไปสนใจ๋ ไปลักเมาสาวน้อย เมียจอผักกาดหื้อกิ๋น หาว่าบ่ลำ เผ็ด อย่างนั้นอย่างอี้ เออ นะ หลังจากได้ติดต๋ามพญาเจ้าเมือง แอ่วไปทั่วบ้านทั่วเมือง ปุโรหิตก็มาแอบหลงฮักแม่ญิงงามคนนี้ อยู่มาวันนึ่ง ปุโรหิตแอบลักลอบเข้าบ้านสาวงาม และก็ถูกเปิ้นยับล่ามโซ่ในบ้านนั้น เขาปากั๋นรุมล้อมจับ ฝูงหมู่คนตังหลายต่างก็ปากั๋นเอิ้นว่า "ฆ่ามันหื้อต๋าย ฆ่ามันหื้อต๋าย" ฝ่ายผู้เป๋นเจ้าของบ้าน ซึ่งเป๋นป้อเป๋นแม่ของญิงงาม เมื่อได้ยินเสียงข้าใจ๊ตังหลาย ปากั๋นโห่ร้องว่า "ฆ่ามัน ฆ่ามัน" ก็ลงมาผ่อ เอ๊ะ จ๋ำได้ว่าป้อจายคนเนี้ยเกยหันหลายครั้ง และแต่ละครั้งก็มากับเปื้อนแถมคนนึ่ง จักซ้ำเตื้อก็นั่งรถ จักซ้ำเตื้อก็เตียวตี๋น จึงเอิ้นถามว่า "เจ้าบุกรุกมาในบ้านของข้าประสงค์อะหยัง เจ้าเป๋นผู้ใดจึงเถิงมาบ้านข้า หื้อบอกมาบ่าเดี่ยวนี้" ด้วยความตกใจ๋ ปี้น้องต้านผู้ฟัง และความกั๋วถูกรุมฆ่า ปุโรหิตก็เล่าเรื่องหื้อฟัง ว่าตนเองเป๋นปุโรหิตในเมืองแห่งนี้ ได้ติดต๋ามพญาเจ้าเมืองในคราวเสด็จมาเยี่ยม หรือแอ่วไปต๋ามหมู่บ้านต่างๆ เปื้อดูทุกข์สุขของจาวบ้านจาวเมือง และได้มาปะญิงงามผู้เป๋นบุตรสาวของต้าน ถูกต้องใจ๋ มีใจ๋ฮักนางผู้เนี้ย อยากจะมาสู่ขอเอาเป๋นลูกเป๋นเมีย ฝ่ายสองสามีภรรยาก็ตอบว่า "โอ้ ลูกข้ายังเป๋นละอ่อนอยู่ ก่ำลังแตกเนื้อเป๋นสาวขึ้นมานี่ จะมาขอเอาเป๋นลูกเป๋นเมีย บ่เก๋งกั๋วอาญาแผ่นดินกา ละอ่อนน่ะ" นี่เนาะ เออ จะเป๋นควายเฒ่ากิ๋นหญ้าอ่อนแล้วนี่ โอ้ บ่ได้เน่อ ข้าจะนำเอาเรื่องเนี้ยไปกราบทูลหื้อพญาเจ้าเมือง หื้อเปิ้นฮับทราบ บ่ได้ บ่ได้น่ะ ฝ่ายปุโรหิตหรือผู้เฒ่าลมปง ตกใจ๋เป๋นยิ่งนัก ปี้น้องต้านผู้ฟัง เพราะเรื่องนี้ถ้าฮู้เถิงพญาเจ้าเมืองต้องถูกลงอาญาตัดคอสถานเดียว เพราะมันไปเมาละอ่อน สมัยนั้นก๋านประหารจีวิต คนทำความผิดนั้น มีตัดคออย่างเดียว ตัดหัวแล้วเอาไปแจ้พริกแจ้เกลือ แล้วก็นำมาตากแห้ง เอาไปแขวนห้อยประจานไว้ประตู๋บ้านประตู๋เมืองปู๊น ฝ่ายผู้เป๋นป้อเป๋นแม่ของหญิงงามก็ได้เอ่ยขึ้นว่า ถ้าปุโรหิตมีความฮักลูกสาวข้าแต๊ เอาอย่างอี้ก็แล้วกั๋น หื้อปิ๊กไปสร้างปราสาทเจ็ดจั๊นนี่ลอ แก้วแหวนเงินคำอย่างละ 1000 จั้ง หื้อมีข้าใจ๊ บ่ว่าเป๋นแม่ญิงป้อจายอยู่ล้อมลูกสาวของข้า อย่าหื้อบกพร่องอะหยังสักอย่างเด็ดขาด จะทำได้ก่อ ปุโรหิตได้ยิน ก็นั่งกึ๊ดเป๋นเวลาจ๊ดเมิน เอ๊ะ จะเอาอย่างใดดี ถ้าขืนบ่ตกลงก็เดี๋ยวเขาไปแจ้งพญาเจ้าเมือง ตนเองก็โดนตัดคออย่างเดียว ไหนๆ ก็หลงฮักละ ตึงจะเอาหญิงงามคนนี้หื้อได้ ก็เลยตอบตกลงอะ ปี้น้องต้านผู้ฟัง ต๋ามข้อเสนอของผู้เป๋นป้อเป๋นแม่ของสาวงามนะ จากนั้นก็กลับไปสู่บ้านสู่จอง ฮ้องข้าใจ๊บริวารตังหลายมาประชุม เปื้อหื้อทำก๋านต๋ามตี้ตนเองตกลงกับป้อแม่สาวงาม ต่อมาเป๋นระยะเวลาทำหลายเดือนแรมปี๋นะ ปี้น้องต้านผู้ฟัง ก็ได้จัดสร้างปราสาทเจ็ดจั๊นจ๋นสำเร็จ ประกอบกับเตรียมแก้วแหวนเงินคำข้าใจ๊หญิงจาย พร้อมแล้วบ่อย ก็ปากั๋นเดินขบวนน่ะ ปี้น้องต้านผู้ฟัง แบบเงียบๆ เปื้อไปฮับเอาสาวงามนะ เปื้อไปฮับเอาสาวงาม เมื่อฮับมาแล้วก็เจิญเอาสาวงามคนนั้นขึ้นไปอยู่ปราสาทจั๊นตี้เจ็ด โดยมีคนฮับใจ๊คอยดูแลอยู่ บ่ต่ำกว่าวันละ 10 คนน่ะ ปี้น้องต้านผู้ฟัง สาวงามอยากได้อะหยังก็ได้ดังใจ๋หมด โดยจะมีแม่บ้านดูแลกู้ยัง และก็มีข้อแม้ว่าบ่หื้อสาวงามคนนี้ลงจากปราสาทไปไหน หื้ออยู่จั๊นเจ็ดตึงวันตลอดเดือนตลอดปี๋ ข่าวปุโรหิตมีกิ๊ก มีสาวน้อยตี้แสนจะสวยงาม เริ่มมีคนฮู้และดังไปทั่ว ปี้น้องต้านผู้ฟัง จ๋นพญาเจ้าเมืองเริ่มสงสัย เพราะปกติก๋านเสด็จออกเยี่ยมดูแลความสุขความตุ๊กข์ในบ้านในเมืองเนี่ย ทุกครั้งจะมีปุโรหิตไปด้วยทุกครั้ง แต่มาปัจจุบันเนี่ยหายไปบ่อยขนาดเลย และก็บ่อยนัก พญาเจ้าเมืองก็เลยสั่งก๋านลับๆ หื้อเสนาคนสนิท ไปแอบสืบดูว่าปุโรหิตทำอะหยังอยู่ ต่อมาก็สืบฮู้ว่า โอ้ วันๆ ปุโรหิตบ่ได้ไปไหน จะขึ้นไปอยู่บนปราสาทจั๊นเจ็ดปู๊น เพื่อไปดีดพิณหื้อสาวน้อยคนงามฟังตึงวัน บ่หื้อสาวงามคนเนี้ยเหงาง่อมว่าอั้นเต๊อะ เรื่องนี้ฮู้เถิงพญาเจ้าเมือง ก็เลยฮ้องปุโรหิตเข้ามาเฝ้า ปุโรหิตจ๋ำใจ๋ต้องยอมฮับสารภาพ ปี้น้องต้านผู้ฟัง กราบทูลเล่าเรื่องตึงหมดหื้อพญาเจ้าเมืองฟัง พญาเจ้าเมืองจึงตรัสว่า มันเป๋นไปบ่ได้ ละอ่อนรุ่นลูกรุ่นหลานเนี่ย จะมาฮักคนสูงอายุอย่างปุโรหิตนี่นะ ละอ่อนจะมาฮักคนเฒ่าเนี่ย มันเป๋นไปบ่ได้หรอก มันจะไปมีจาใด หรือว่ามันจะแสร้งทำ แต่ว่ามันบ่มีความจริงใจ๋หรอก บ่มีในต๋ำฮา ละอ่อนจะมาฮักคนเฒ่านี่ ฝ่ายปุโรหิตก็ยืนยันหนักแน่นว่าหญิงงามคนเนี้ยฮักต๋นเหมือนจีวิตจิตใจ๋ หลังจากเข้าเฝ้าเดินทางกลับมาตี้ปราสาท ตี้หญิงงามอยู่ แม้นว่าหญิงงามต้องก๋านอะหยังก็จัดหามาหื้อ หามาหื้อจ๋นหมด หื้อมันสมใจ๋ของนาง ทุ่มเทหื้อทุกอย่าง อยู่อย่างสบาย กิ๋นแล้วก็นอน นอนแล้วก็กิ๋น แล้วก็ฟังดนตรี ฝ่ายพญาเจ้าเมือง ซึ่งมีความผูกพันกับปุโรหิตเป๋นเสมือนญาติ และก็บ่เจื้อว่าจะมีเด็กสาวรุ่นละอ่อน รุ่นลูกรุ่นหลานมาฮักคนเฒ่า มันเป๋นไปบ่ได้ ก็เลยหากลอุบาย แจ้งหื้อเสนาอามาตย์หน้าต๋าดีรูปหล่อ ตี้ชอบแม่ญิง เป๋นนักเลงแม่ญิงว่าอั้นเต๊อะ โดยมอบเงินหื้อ 500 ตำลึง แล้วก็สั่งว่าหื้อเจ้าหาจังหวะโอกาสเข้าหาเมียสาวของปุโรหิต และจีบเอามาเป๋นเมียตั๋วเก่าหื้อได้ ถ้าสำเร็จก็มาเอาแถม 500 ตำลึง แต่ถ้าบ่สำเร็จจะต้องถูกตัดคอ นี่เนาะ กำพญาเจ้าเมืองในสมัยนั้นน่ะ มันศักดิ์สิทธิ์เนาะ อู้กำใดต้องเป๋นกำนั้น เสนาผู้นั้นก็พยายามไปตี๋สนิทกับหัวหน้าแม่บ้าน ทุกครั้งเมื่อปุโรหิตบ่อยู่ พี่น้องต้านผู้ฟัง เสนาหรือว่าทหารคนนั้นก็จะเข้าไป พอสบโอกาสก็เข้าไปจีบสาวงามภรรยาของปุโรหิต จ๋นจีบเข้าจีบเข้า เมินไปเมินไปไป แม่ญิงคนนั้นก็แอบชอบทหารหนุ่มคนนี้ จ๋นเมื่อมีโอกาสก็เข้ามาอยู่ในปราสาทจั๊นเจ็ด เมื่อมีโอกาสก็เข้ามาอยู่ในปราสาทเนี่ยตวยกั๋น เพราะว่าแม่ญิงเมื่อหันป้อจายงามหล่อเหลา แอบชอบ แอบฮัก แล้วก็ได้เสียกั๋น ต่อมาเสนาคนเนี้ย พี่น้องต้านผู้ฟัง ก็ได้มาเจือเข้า เจือเข้า เจือเข้า เรียกว่าเป๋นจู๊อะ เป๋นจู๊ จ๋นว่าปุโรหิตเกิดความสงสัยอะ พยายามจับต๋าผ่อจ๋นแน่ใจ๋ว่าสาวงาม ซึ่งเป๋นกิ๊ก เป๋นภรรยาของตั๋วเนี่ย มีจู๊แน่ๆ ก็จัดแจงสถานตี้สาบานแหละ โดยก่อไฟก๋องใหญ่ขึ้น แล้วหื้อหญิงงามสาบานต๋นว่าบ่ได้นอกใจ๋ และก็เดินเข้าก๋องไฟ ถ้าทำผิดก็ต๋าย ถ้าบ่ได้ทำก็บ่ต๋าย แต๊จริง ปุโรหิตฮู้แล้วว่าหญิงงามนอกใจ๋ตั๋วเก่า ต้องขอเวลากำเดียวนะ พี่น้องต้านผู้ฟัง แล้วจะหื้อฟังเพลง เดี๋ยว ฟังเพลงแป๊บนึ่ง ต้องขอสุมาอภัยเน่อ พี่น้องต้านผู้ฟัง เนื่องจากว่ามันมีภารกิจน้อยนึ่ง ขณะนี้พี่น้องต้านผู้ฟังก็ก่ำลังฮับฟังรายก๋านสาระสัปปะ โดยเกล้ากับผม ป้อหลวงสว่าง ธาตุอินจันทร์ ก็จะมาปบปะหาพี่น้องต้านผู้ฟัง เป๋นประจ๋ำทุกวันเสาร์ ตั้งแต่เวลา 4 โมงเถิง 6 โมงเมื่อแลง และก็เป๋นประจ๋ำทุกวันอาทิตย์ ตั้งแต่เวลาบ่ายโมงเถิงบ่าย 3 แล้วก็ 5 โมงเถิง 6 โมง แล้วก็เป๋นประจ๋ำทุกวันพฤหัส ก็จะปบปะกับพี่น้องต้านผู้ฟังมาเป๋นคู่เป๋นกีมนะ มาเปลี่ยนบรรยากาศหื้อพี่น้องต้านผู้ฟังได้ฮับฟังกั๋น ก็ต้องขอสุมาอภัยบางเตื้อบางทีพี่น้องต้านผู้ฟัง ป้อหลวงบ่ได้ไปสถานี นั่งอู้ตี้ในห้องของตั๋วเอง โดยได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านผู้อำนวยก๋านสถานีเข้ามาควบคุม เข้ามาอยู่ในเครื่องของป้อหลวงตี้บ้านเนี้ย ก็ถือว่าเป๋นหน้าบุญอะ ตี้ได้ฮับก๋านอนุมัตินะ หื้อเป๋นตั๋วแทนของขะโยมเก่า มาปบปะ อู้เอ่ยกับพี่น้องต้านผู้ฟังด้วยนะโมสาระ ตี้จากประสบก๋ารณ์ของตนเอง และจากก๋านตี้จดจ๋ำเอากำอู้ของครูบาอาจ๋ารย์มาเล่ามาอู้สู่กั๋นฟัง สิ่งไหนตี้มีประโยชน์ ก็ขอฝากไว้ประดับสติปัญญา สิ่งไหนตี้ฟังแล้วมันบ่เกิดประโยชน์ มีสาระหยังสักอย่าง หรือว่าฟังแล้วบ่ม่วนอกบ่ม่วนใจ๋ ก็ต้องขอสุมาอภัย เพราะว่าบ่ได้มีเจตนาว่าหยังหื้อใผ ต้านก็บ่ต้องออกไป บ่ต้องเก็บเอาไปกึ๊ดใส่อกใส่ใจ๋ เอาจ้งละไว้ในวิทยุหั้น ส่วนมากก็จะเน้นหนักตางด้านศีลธรรมเนี่ย พี่น้องต้านผู้ฟัง เพราะเฮามองหันว่าในสังคมไหนก็แล้วแต่ ถ้าบ่มีคุณธรรม จริยธรรม บ่นำเอาศีลเอาธรรมเข้าสังคมชุมชนเนี่ย พี่น้องต้านผู้ฟัง สังคมชุมชนนั้นจะอยู่บ่ม่วน กำว่าร่มเย็นเป๋นสุขนี่จะบ่มี คนเฮาเนี่ย พี่น้องต้านผู้ฟัง จะต้องมีความหันอกหันใจ๋ซึ่งกั๋นและกั๋น และจะต้องอยู่ด้วยความจริง จะไปหันแก่ตั๋ว จะไปหันแก่ได้นะ จะไปกึ๊ดจะเอาก็ได้อย่างเดียว จะกึ๊ดจะเยียะจะทำก๋านใดนี่ก็ต้องกึ๊ดเถิงคนอื่นๆ นะ กึ๊ดเถิงคนอื่น เอาใจ๋เปิ้นมาใส่ใจ๋ตั๋ว บางทีเฮามีพร้อมทุกอย่าง แต่คนอื่นบ่มีก็มีอะ บางทีวันนี้เฮาสุขสบายอะ พี่น้องต้านผู้ฟัง แต่คนอื่นเปิ้นตุ๊กข์ยากเดือดร้อนก็มีนักมีหลาย เพราะฉะนั้นเวลาใดก็แล้วแต่ เฮาจะต้องแบ่งใจ๋ แบ่งปันใจ๋หื้อกับคนอื่น ป้อหลวงนี่จะมีแนวกึ๊ดอย่างอี้ บางทีมีซองผ้าป่ามาเป๋นปึ๊บเนี่ย เฮาใส่คนเดียวเหีย พี่น้องต้านผู้ฟัง 20 บาท 30 บาทก็ใส่คนเดียวไป บ่เอาไปหื้อใผ เป๋นก๋านรบกวนเปิ้น แล้วบ่ฮ้ายบ่ดีก็บ่ไปจักจวนใผทำอันนั้นทำอันนี้ ถ้าเปิ้นบ่แจ้งความประสงค์มา เพราะเฮาหันว่าภาวะเศรษฐกิจมันเป๋นอย่างเงี้ยนะ จะบ่สร้างความเดือดร้อนหื้อใผ จะบ่ไปเบียดเบียนใผ แล้วก็หื้อก๋านจ้วยเหลือคนต๋ามตี้ตั๋วเองทำได้ เวลาหมด หมดเวลาละ พี่น้องต้านผู้ฟัง ป้อหลวงจะขอนำรายก๋านจากไปก่อน ขอสวัสดีครับ